ރަހަ ބަލައިލަން ވިއްޔާ ހިރިބޭސްކޮޅެއް ދެވިދާނެ ކައިލަން ވެސް. ނަފީސާ މުޙައްމަދު އަތިރީގެ، މިހާރު 85. މާލޭގަ އަޅުގަނޑު އުޅުނީ 30 އަހަރު މީހަކު ބަލާން ގޮސް ގެއެއްގަ. އަޅުގަނޑު ފިރިމީހަކީ ދޯނި ހުންނަ މީހެއް، ދޯނި ދުއްވައިގެން މަސް ކައްކައިގެން ވިޔަފާރިކޮށްގެން އުޅުނު ބައެއް އަޅުގަނޑަކީ. ދެމަފިރިންނަކީ. ދެން 80 ވަނަ އަހަރުގަ އަޅުގަނޑު ބޭސް ދަސްކުރަން ދިޔަ މި ހުރާ ކަލޭފާނު ކައިރިއަށް. ގޮސްގެން އަޅުގަނޑު ބޭސް ކޮށްގެން އައިސް ބޭސް ކުރަނީ. އަޅުގަނޑު ކުރާނެ ހުރިހާ ބޭހެއް ވެސް. އެންމެ ބޮޑަށް އެންމެ ފުރަތަމަ ކިޔެވީ ވެސް ވާގިނެތޭ ބަލި ޖެހިފަ އޮންނަ މީހުންގެ ބަލީގެ ބޭސް. ދެން މިހާރު ހުރިހާ ކަމެއް އަޅުގަނޑު ކުރާނެ އިރާދަ ކުރެއްވިއްޔާ. އަޅުގަނޑު ތެޔޮ އުނގުޅާނީ އެމީހެއްގެ ގައިގަ. ދެން އެއްކަލަ އެތަނަށް ތެޔޮ އުނގުޅާއިރު އެމީހަކު ބުނާނެ މި ނާރަށް ތަދުވަނީ، އެ ނާރަށް ތަދުވަނީ. އެ ބުނީމަ އަޅުގަނޑު ބޭހެއް ފުނޑާނީ، ފުނޑާފަ އެ ބޭސް އަޅުގަނޑު އަމިއްލަ ފުނޑައިގެން އަމިއްލައަށް އަޅައިދޭން ދާނީ އެ ގެއަކަށް. ގޮސްގެން އަޅައިދޭ ކަންތައް ކޮށްދޭނެ. ރަށްރަށަށް ވެސް އަޅުގަނޑު ދިޔަ ގާތްގަނޑަކަށް 40އަކަށް ރަށަށް ހުންނާނެ ދެވިފަ. ބޭސް ކޮށްދޭ. ދެން އެއްބައި ބޭހެއް ބުނެވިދާނެ ދޯ؟ ތަދުވާތީ ބޮޑަށް އަޅައިލާ ބޭހެއް ބުނެވިދާނެ ދޯ؟ މިހާރު މި ކުއްޖަކު ލައިފާނެ، ތަނަކަށް ތަދުވަނީއޭ ބުނިޔާ، ހަބަރު ލައިފާނެ، މުއްރު ލައިފާނެ، ވަރުގޮލު ލައިފާނެ، ގަނދުރަހަ ލައިފާނެ. ދެން އެގޮތަށް ގޮސް އެހެން އެކި ބޭސް އެއްޗެހި އެކި ކަމަށް ފެނުނީމަ ލަމުން ގެންދާނެ. މިހާރު ވެސް އިއްޔަކަށް ބުނެފީމަ ކުދިން ކައިރީގަ މި އަތްނަގަނީއޭ ރޯދަޔަށް ދެން. މިއަދަކު އަތެއް ނުކާތާ މިހަކަށް އިއްޔާ ހަމަ ހުއްޓައިފަ މީނީ. ދެން އަނެއް ގޮތަށް ބުނާނަކަ ތަރައްގީގެ ގޮތުން އެހެން ގޮތަކަށް މާ ބޮޑު ކަމެއް ތަކެއް ވެފައި ނެތް ކަމަކު މީހުންގެ ދިރިއުޅުމާއި ކެއުމާ އިހަށްވުރެން ރަނގަޅުވާނެ މިހާރު. މިހާރު. އޭރުގަ ދެން އަޅުގަނޑުމެން ރަށްރަށަށް ގޮސްގެން ފަތް ގެނަސް ކުޅަލާ އެއްޗެހި ގެނަސްގެން މޮޑެގެން އެއްކަލަ ހަނޑޫލާ ސިތަރަށް އޭތި މޮޑެގެން އަޅައިގެން ކައްކައިގެން ކައިގެން ކުދިންނަށް ދީގެން އުޅުނީ. އަޅުގަނޑު ކުޑައިރުގަ މި ބުނީ. އެގޮތަށް އުޅުނީ ހަނދާން ހުންނަން ހެދިއިރުގަ. މިހާރު އިރާދަކުރެ އެގޮތަކަށް ނޫނެއް ނޫންތަ މި އުޅެނީއަކީ. އެކަ ރަށަކަށް މާ ބޮޑު ބަދަލެއް އައިސްއެއް އަދިއެއް ނެތް. ބޭރު ތޮށި އޮތްގޮތަށް އެ އޮންނަނީ. އަދިވެސް ފަޅިތެރެ ހަމަ އޮތްގޮތަށް އެ އޮންނަ. އެކަމަކު މިހާރު ކޮނިފައޭ އޮތީ. އިހަކަށް ނުކޮނެ. މިހާރު ކޮނިފައޭ. އެކަމަކު އަދިވެސް ބަނދަރު އޮތްގޮތް ފެންނާން ނޫން. އަދިވެސް އެގޮތަކަށް ތިހާ ބޮޑު ތަރައްގީއެއް ރަށަކަށް އައިސް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ އަދި. އަޅުގަނޑު މީ ފެށިނޫސް ތިރެން ފަށައިގެން އުމުރުން 17 އަހަރުގަ އައި ގޮތަށް މި އޮފީހުގަ، އޮފީސް ކައިރިގަ މިގޭގަ މި އުޅެނީ. އިހަށް އެއްގޭގަ ކައްކާ އެއްޗަކު އަނެއްގޭ މީހުންނަށް ދީގެން އުޅޭނީ. މިގޭގެ އެއްޗެއް ކައްކައިފަ އެހެރިގޭ މީހުންނަށް ގެންދާނެ. މިހާރު އެގޮތް ކުޑަވެއްޖެ، ނެތް މިހާރު އެކަމެއް ނެތް. އިހަށް ނިދާވުމުގެ ކުރީ އެގޭ މީހުން ކައިގެން އައިސް މިގެޔަށް ވަދެލާ، މިގޭ މީހުން އެގެޔަށް ވަދެލާ. މިހާރު އެ އުޅުމެއް ނޫޅޭ މިހާރު. މިހާރު އެކަމެއް ނެތް މިހާރަކު. ގަސް ދެން އެކަލަ ވާގޮތަކީ ކާބޯތަކެތި އިންދުމުގެ ގޮތުން މީހުން ގަސް އިންދަނީ މިހާރު. މިހާރު ކޮންމެ ކަހަލަކަސް ގަސްގަނޑެއް ނެތްތަނެއް ވަރަށް މަދުވާނެ. މި ރަށްގަނޑާ ބަލައިފައި ވެސް، މި ރަށާ ބަލައިފައި ވެސް އެއްޗެއް ނެތްތަނެއް. ކޮންމެ ގޮތަކުން ވެސް ކާއެއްޗެއް އިންދޭ ގޮތެއް މީހުން ބަލާނެ. އެހެންވީމަ އެއްކަލަ ހެދިކާ ހަދާނެ. ވަރަށް ގިނަ މީހުން ކިޔާނެ އެ މަސްރޮށި. ބައެއް މީހުން ކިޔާ އުޅޭނީ ޖިންނި އައްޕަން، އެހެން ކިޔާ މީހުން. އެކަމަކު މަސްރޮށި އެންމެ ގިނައިން ގޭގޭގަ ބޯކިބަލާ ހަދާ އުޅޭނީ. މިހާރަކަށް އައިސް ދެން ކުޑަކޮށް ގުޅަ އެއްޗެހި ގިނަވޭ އެބަ. އެއީ ތަރައްގީވަމުން ދެން އަންނާތީ ތޯއްޗެއް އެހެން އެބަ އުޅޭނީ ގުޅަ. އެބަ އޮންނާނެ މީ ކޮންމެހެން ވެސް ކިރިޔާވެސް ކަމެއް ކޮށްލެވޭ މީހަކު ވިއްޔާއި ގޭގެ އަށިގެ މަޅު ދޮންނަން އިހަށްދާނެ. މިހާރު ދެން އެކަހަލަ އެއްޗެއް ނުހުންނާނެ މިހާރު ބާ އެއްޗެއްސެއް. އެހެންވީމާ އެ އެއްޗެއްސެއް ނުދޮންނާނެ. ހުރިހާ ގޭގެ ވެސް ވެލިލާ ކަންތައް ކުރާނެ. ވަރަށް މަދު ގެޔަކަށް ނޫނީ ދޮރުމައްޗަށް ވެލިލާނެ، ވެލި ގެނަސްގެން ވެލިލާ އެކަހަލަ ކަންތައް އުޅޭ. ގެ ފޮޅައިލާނެ ހުރިހާ މީހުން ވެސް. ދެން މިހާރު ލިބޭ ވަރަކުން މީހުން އިހަށްވުރެ އެއްޗެހި ރަނގަޅަށް ހަދާނެ. ތަންމަތި އެއްޗެހި ވެސް މިހާރު. ބާލީސް އެއްޗެހި ވެސް ގަންނާނެ ހަމަ ރޯދަޔަށް މިހާރު. ބެޑްޝީޓު އެއްޗެހި ފަހައިލާ ކަންތައް ކޮށްލާނެ. އިހަށް ނުލިބޭނެ ނޫންތޯ އެހެން. ކުރީގެ މިގޭ މީހުން ހޭލެވިއްޖެ، އެގޭ މީހުން އައިސް ގޮވާ އެކަހަލަ ކަންތައް ކުރާނެ. މިހާރު އެކަހަލަ ނޯވޭ. އެއީ މިހާރު އެންމެން އަތުގަ ފޯނާ އެއްޗެހި ހުންނާތީ ފޯނު ނޭގެނީ ތޯއްޗެއް. އޭގެ ކުރީގަ އޮންނާނެ އެހެން. ހުންނާނެ ހަމަ ހުރިހާ ގޭގެއަކުވެސް ބޯކިބާ ފިހާނެ އެ ރޯދަ ވީއްލާ. ބޯކިބާ ފިހާނެ. އިހުގަ އޮންނަމަ ބޯކިބާ ހަމަ ފިހާނެ. މިހާރު ދެން ގުޅަ ތެލުލާއި ކަންތައް މަސްރޮށި ފިހެ ކަންތައް ކުރާނެ. އިހުގަ ހަމަ ބޯކިބާ ފިހާނެ. އަޅުގަނޑުމެން ކުޑައިރުގަ ބޯކިބާ ހަމަ ފިހާނެ. ކުރީގައި ސަބަބު ކިރިޔާ ތަންކޮޅެއް އޮތިއްޔާ ބަނބުކެޔޮ ގަސް ޖަހާނެ، ފަތްކޭލު ގަހެއް ޖަހާ ކަން. މިހާރު 5 ކިލޯއަށްވުރެން ގިނައިން މީހުން ޖަހަނީ އަނބުގަސް ހަމަ. އަނބުގަސް ހަމަ ވަރަށް ގިނަ މިރަށުގަ މިހާރަކަށް އައިސް. ތެލުލައިގެން ވެސް ކާނެ، ބޯކޮށްގެން ވެސް ކާނެ، ދިޔަ ހަދައިގެން ކާނެ. ހަމަ މިގޭގަ، އެގޭގަ ދިޔަ ނެތީ، މިގޭ ދޮރުން ބަންކެ ފޮއްޗެއް އެގެޔަށް ދީގެން ދިޔަ ހަދަން އެހެން ވެސް އުޅުން. މިހާރު އެ އުޅުމެއް ނޫޅޭ. ކުރީގަ ނުކާ އެއްޗެއް އަޅުގަނޑަކަށް ފެންނާކަށް އަނެއް ގޮތަކަށް ނެތް. ކުރީގަ ވެސް ހަނޑުލުމާ ލަވައިގެން ހަނޑުލުމާ މޮޑެގެން ކާނެ. ވަރަށް ގިނައިން، އެންމެ ގިނައިން ކާ އެކެތި ހުރިހާކަމެއް ހުރީ. ލައްބަ. ދެން އަޅުގަނޑުމެން ހަނދާން ހުންނަ އިރުގަ އެހާ ބާރަކަށް އެކަމެއް ނުހިނގާ. އަޅުގަނޑުމެންގެ އުމުރުން ފެށި 17 އަހަރުން ފެށިގެން ދެން މިރަށުގައި ވަރަށް މުހިއްމު އެއްޗެއް އެއީ. ރައްޓެއްސަކަށް ދޭން ވިޔަކަސް ވެސް އަދި އެހެން ކަމެއް ކޮށްލާން ވިޔަކަސް ގެއެއްގަ ހުރިއްޔާ ގަނެގެން އެމީހަކަށް ދީ ކަންތައް ކުރަނީ. މިހާރު އެގޮތަށް އުޅެން ނެތޭ. އެ ދެން ހަދިޔާއެއްގެ ގޮތުން މީހުން ކަލަ ގަހުގަ ނެތް ބަންކޭލެއް ނެތް ކުރުނބައެއް ނެތް ގެޔަކު ހަދިޔާ ދޭކަށް. އެހެންވީމަ އެގޮތުން އޭތި ގަންނާތީ ހަދަނީ މީހުން. ހަމަ އެގޮތަށް ހަދަނީ. ހަމަ އެއްޗެހި އަޅާނީ. ހަމަ އެއްޗެހި އަޅާނީ. އެކަމަކު ނައިފަރު މީހާ ކުއްޖަކަށް މިހައްދަކު ބުނީ މިހާރު ބައެއްގެ އެގޭގަ ހަދާ އެއްޗެހި ތަފާތު ވެޔޯ އެބަ. އެކަލަ ރަހަ ދޯ؟ ހީވަނީ އެއްޗެހި ސާމާނު ހަމަޔަށް ނާޅާތީ ހެން ހީވަނީ. އެހެން މީހަކު ބުނޭ. އީދަށް ހަމަ އެންމެ ގިނައިން ހަދިޔާ ހަދާނެ. އީދަށް ހަދާނެ. އީދަށް ދެން ހަމަ މާ ކުރީ ފަށާނެ. ހަދިޔާ ގޭގެއަށް ގޮސް އުޅާލި ދަމާނެ. އަތުޖެހި ހަދާނެ އީދަށް އެއީ. ދެން ރައްޓެއްސަކު އަޔަކަސް ހަދިޔާ ދޭނެ އެއްޗެހި. ގަސްގަހުގެ އެއްޗެއްސެއް ނުހުންނާނެ އޭރަކު އެންމެ. އަޅުގަނޑު ކުރަނީ ހިލިބޭސް ހިލާނެ. ހިލައިގެން އަޅުގަނޑު ވިއްކާނެ. އެއީ އެއްކަލަ ކުރީގަ އެކަން ފެށިފައި އިންނަނީ ވިހެއީމަ ކާއެއްޗަކަށް ހަދައިގެން. މިހާރު އެގޮތަކަށް ނޫން ވަކި ކަނީ. ވައި ހުންނަ މީހަކު ވިޔާމުސް އަދި އެހެން މީހަކު މިހާރު ގަނެގެން ގެންގޮސްގެން ކާނެ.